Namo tassa bhagavato arahato sammasambuddhassa. Namo tassa bhagavato arahato sammasambuddhassa. Namo tassa bhagavato arahato sammasambuddhassa. Buddhang ayuvatthanang jivitang yavanibbanang saranang gacchami. Dhammang ayuvatthanang jivitang yavanibbanang saranang gacchami. Sanghang ayuvatthanang jivitang yavanibbanang saranang gacchami. Duttiyampi buddhang ayuvatthanang jivitang yavanibbanang saranang gacchami. Duttiyampi dhammang ayuvatthanang jivitang yavanibbanang saranang gacchami. Duttiyampi sanghang ayuvatthanang jivitang yavanibbanang saranang gacchami. Tatiyampi buddhang ayuvatthanang jivitang yavanibbanang saranang gacchami. Tatiyampi dhammang ayuvatthanang jivitang yavanibbanang saranang gacchami. Tatiyampi sanghang ayuvatthanang jivitang yavanibbanang saranang gacchami. Vāyo ca buddha kunnang arahang buddho iti piso bhagavā namāmihaṃ arahaṃ sammā sambuddho. Vicca carana sampanno sukhato lokavidu anuttaro purisa dhamma sarati sattā deva manussānang buddho bhagavāti. Vāyo ca dhammetang arahaṃ buddho iti piso bhagavā namāmihaṃ. Svākhāto bhagavatā dhammo sandhittiko akāliko ehipassiko. Opanayiko paccataṃ vedittabbho viññūhi iti. Vāyo ca saṅkhānaṃ arahaṃ buddho iti piso bhagavā namāmihaṃ. Supatipanno bhagavato savaka sangho. Ucchupatipanno bhagavato savaka sangho. Yayapatipanno bhagavato savaka sangho. Samicchipatipanno bhagavato savaka sangho. Yadidang chattari purisa yukani atha purisa bukala. Esa bhagavato savaka sangho. Ahunayo bahunayo dakinayo anjari karaniyo. Anuttarang punyaketang lokasati. Tatu parisuthanubhavena. Sapa dukha sapa maya sapa roka vimucanti. Iti utamato tiriyang sabati sabatataya sabawantang lokang. Meta karuna mudita upeka sahakate na jetasa. Jatuti sang paritawa viharati. Sukhang supati sukhang pati pucati. Napa bakang supinang pasati. Manusanang piyohoti amanusanang piyohoti. Devata lakanti, nasa agiwa misangwa satangwa kamati, tuwatang citang samadhyati, mukhawano vipasinati, asamuro kalang karoti, utaring apati vishanto bamaroku pakohoti, iti utamato tiriyang awirang awira sukajivino. Katang kunya palang mai hang sabe pagi pawantute. Pawatu sabha manggarang rakantu sabha dewata. Sabha buddha nubhavena sabha dhamma nubhavena sabha sangha nubhavena.
โสติหนตุนิรันตรังอรหังพุทโธอิติปิโสภะคะวานะมามิหังเตโชจาพุทธคุณังอรหังพุทโธอิติปิโสภะคะวานะมามิหังอรหังสัมมาสัมพุทโธวิจาจารณะสัมปันโนสุขโตโลกวิฑูอนุตตรโภุริสธรรมสารทิสัทธาเทวมนุสสานังพุทโธภะคะวาติเตโชจธัมเมตังอรหังพุทโธอิติปิโสภะคะวานะมามิหังสวาคาโตภะคะวะตาธัมโมสังดิทิโกอากาลิโกเอหิปัสสิโกโอปะนะหิโกปัจจตังเวทิตะโบวินยูหิเตเตโชจะสังฆานังอรหังพุทโธอิติปิโสภะคะวานะมามิหังสุปัฏฐิปันโนภะคะวะโตสาวกสังโฆอุจุปฏิปันโนภะคะวะโตสาวกสังโฆยายะปฏิปันโนภะคะวะโตสาวกสังโฆสามีจิปฏิปันโนภะคะวะโตสาวกสังโฆยาดีนังจตาริปุริสยุกานิอัฏฐปุริสปุคคลาเอสะภะคะวะโตสาวกสังโฆอาหุไนโยปาหุไนโยทักขิไนโยอัญจริกรณิโยอนุตตรังปุญญังเขตังโลกัสสาติธาตุปริสุทธานุภาเวนะสัพพทุกขสัพพะยาสัพพโรควิมุจจันติอิติวุธมะโทติริยังสัพพทิสัพพตตายะสัพพวันตังโลกังเมตตากรุณามุทิตาอุเบกขาสหกเตนะเจตสาจาตุติสร้างภริตวาวิหารติสุขังสุปฏิสุขังปฏิปุจจตินาปาปกังสุปินังปัสสติมนุสสานังปิโยโหติอมนุสสานังปิโยโหติเทวตาลักขันตินาสะอังกิวามิสังวาสตังวากัมมะติตัวตังจิตังสมาธิยติมุขาวันโนวิปัสสิตติอาสังโรกลังกโรติอุตริงอปฏิวิชันโตบามารุกุปโกโหติอิติอุตัมมะโทติริยังอเวรังอเวราสุขจิวิโนกาตังกุญญาพลังไมหังสัมเปภาคีภวันตุเตภาวะตุสัพพมังการังราคันตุสัพพเทวตาสัมมาพุทธานุภาเวนะสัพพธัมมานุภาเวนะสัพพสังฆานุภาเวนะโสติหนตุนิรันตรังอรหังพุทโธอิติปิโสภะคะวานะมามิหังอาโปจาพุทธคุณังอรหังพุทโธอิติปิโสภะคะวานะมามิหังอรหังสัมมาสัมพุทโธวิจาจารณะสัมปันโนสุขโตโลกวิฑูอนุตตรโภุริสธรรมสารทิสัทธาเทวมนุสสานังพุทโธภะคะวาติอาโปจาธัมเมตังอรหังพุทโธอิติปิโสภะคะวานะมามิหังสวาคาโตภะคะวตาธัมโมสังดิทิโกอากาลิโกเอหิปัสสิโกโอปะนะหิโกปัจจตังเวทิตะโบวินยูหิเตอาโปจาสังฆานังอรหังพุทโธอิติปิโสภะคะวานะมามิหังสุปฏิปันโนภะคะวะโตสาวกสังโฆอุจุปฏิปันโนภะคะวะโตสาวกสังโฆยายะปฏิปันโนภะคะวะโตสาวกสังโฆสามีจิปฏิปันโนภะคะวะโตสาวกสังโฆยาดีนังจตาริปุริสยุกานิอัฏฐปุริสปุคคลาเอสะภะคะวะโตสาวกสังโฆอาหุไนโยปาหุไนโยทักขิไนโยอัญจริกรณิโยอนุตตรังปุญญังเขตังโลกัสสาติ
ธาตุปริสุทธานุภาเวนะสัพพทุกขาสัพพมายาสัพพโรคาวิมุจจันติอิติวัฏฐมโทติริยังสัพพทิสัพพตตายาสัพพวันตังโลกังเมตตากรุณามุทิตาอุเบกขาสหกเตนะเจตสาจาตุติสร้างภริตวาวิหารติสุขังสุปฏิสุขังปฏิปุจจตินาปาปกังสุปินังปัสสติมนุสสานังปิโยโหติอมนุสสานังปิโยโหติเดวตาลคันตินาสังคิวามิสังวาสตังวากัมมติตุวัตังจิตังสมาธิยติมุขวันโนวิปัสสิณติอาสัมมุโลกลังกโรติอุตริงอปติวิชันโตมามะโรคุปะโกโหติอิติอุตตมะโตติริยังอเวรังอเวราสุขจีวิโนกาตังกุญญาบาลังไมหังสัมเปภาคีภวันตุเตภาวะตุสัพพมังกาลังราคันตุสัพพเทวตาสัมมาพุทธานุภาเวนะสัมมาธัมมานุภาเวนะสัมมาสังฆานุภาเวนะโสติหนตุนิรันตรังอรหังพุทโธอิติปิโสภะคะวานะมามิหังปัทวีจาพุทธคุณังอรหังพุทโธอิติปิโสภะคะวานะมามิหังอรหังสัมมาสัมพุทโธวิจาจารณะสัมปันโนสุขโตโลกวิฑูอนุตตรโภริสธัมมสารติสัทธาเทวมนุสสานังพุทโธภะคะวาติปัทวีจธัมเมตังอรหังพุทโธอิติปิโสภะคะวานะมามิหังสวาคาโตภะคะวตาธัมโมสันทิฏฐิโกอากาลิโกเอหิปัสสิโกโอปนายิโกปัจจตังเวทิตาโบวินยูหิติปัทวีจสังฆานังอรหังพุทโธอิติปิโสภะคะวานะมามิหังสุปฏิปันโนภะคะวะโตสาวกสังโฆอุชุปฏิปันโนภะคะวะโตสาวกสังโฆยายะปฏิปันโนภะคะวะโตสาวกสังโฆสามีจิปฏิปันโนภะคะวะโตสาวกสังโฆยาดินังจตาริปุริสยุกานิอัฏฐปุริสบุคคลาเอสะภะคะวะโตสาวกสังโฆอาหุนัยโยปาหุนัยโยทักขิณัยโยอัญจลีกรณิโยอนุตตรังปุญญเกตังโลกัสสาติธาตุปริสุทธานุภาเวนะสัพพทุกขาสัพพมายาสัพพโรคาวิมุจจันติอิติวัฏฐมโทติริยังสัพพทิสัพพตตายาสัพพวันตังโลกังเมตตากรุณามุทิตาอุเบกขาสหกเตนะเจตสาจาตุติสร้างภริตวาวิหารติสุขังสุปฏิสุขังปฏิปุจจตินาปาปกังสุปินังปัสสติมนุสสานังปิโยโหติอมนุสสานังปิโยโหติเดวตาลคันตินาสังคิวามิสังวาสตังวากัมมติตุวัตังจิตังสมาธิยติมุขวันโนวิปัสสิณติอาสัมมุโลกลังกโรติอุตริงอปฏิวิชันโตมามะโรคุปะโกโหติอิติอุตตมะโทติริยังอเวรังอเวราสุขจีวิโนกาตังกุญญาบาลังไมหังสัมเปภาคีภวันตุเตภาวะตุสัพพมังกาลังราคันตุสัพพเทวตาสัมมาพุทธานุภาเวนะสัมมาธัมมานุภาเวนะสัมมาสังฆานุภาเวนะโสติหนตุนิรันตรังอรหังพุทโธอิติปิโสภะคะวานะมามิหังอากาสัจจพุทธคุณังอรหังพุทโธอิติปิโสภะคะวานะมามิหัง
อรังสัมมาสัมพุทโธวิจาจารณะสัมปันโนสุขโตโลกวิฑูอนุตตรโภปุริสธัมมสารถิสัทธาเทวมนุสสานังพุทโธภะคะวาติอากาสาจะธัมเมตังอรหังพุทโธอิริปิโสภะคะวานะมามิหังสวาคาโตภะคะวตาธัมโมสันติทิโกอากาลิโกเอหิปัสสิโกโอปนายิโกปัจจตังเวทิตะโมวินยูหิติอากาสาจะสังฆานังอรหังพุทโธอิติปิโสภะคะวานะมามิหังสุปฏิปันโนภะคะวะโตสาวกสังโฆอุชุปฏิปันโนภะคะวะโตสาวกสังโฆยายะปฏิปันโนภะคะวะโตสาวกสังโฆสามีจิปฏิปันโนภะคะวะโตสาวกสังโฆญาทินังจตาริปุริสยุคานิอัฏฐปุริสปุคคลาเอสะภะคะวะโตสาวกสังโฆอาหุนัยโยปาหุนัยโยทักขิณัยโยอัญจริกรณิโยอนุตตรังปุญญเกตังโลกัสสาติธาตุปริสุทธานุภาเวนะสัพพทุกขสัพพะยาสัพพโรคาวิมุจจันติอิติอุทัมมโทติริยังสัพพทิสัพพตตายะสัพพวันตังโลกังเมตตากรุณามุทิตาอุเบกขาสหกเตนะเจตสาจาตุติสังภริตวาวิหารติสุขังสุปฏิสุขังปฏิปุจจเตนาปาปกังสุปินังปัสสติมนุสสานังปิโยโหติอมนุสสานังปิโยโหติเทวตาลคันตินาสะอังกิวามิสังวาสตังวากัมมะติตุวตังจิตังสมาธิยติมุขวันโนวิปัสสิตติอาสังโรกะลังกะโรติอุตริงอปฏิวิชันโตปามารุกุปโกโหติอิติอุทัมมโทติริยังอวิรังอวิราสุขจีวิโนกาตังกุญญาพลังไมหังสัมเปภาคีภวันตุเตภาวะตุสัพพมังการังราคันตุสัพพเทวตาสัมมาพุทธานุภาเวนะสัมมาธัมมานุภาเวนะสัมมาสังฆานุภาเวนะโสติหนตุนิรันตรังอรหังพุทโธอิติปิโสภะคะวานะมามิหังวิญญาณัญจพุทธคุณังอรหังพุทโธอิติปิโสภะคะวานะมามิหังอรหังสัมมาสัมพุทโธวิจาจารณะสัมปันโนสุขโตโลกวิฑูอนุตตรโภปุริสธัมมสารถิสัทธาเทวมนุสสานังพุทโธภะคะวาติวิญญาณัญจธัมเมตังอรหังพุทโธอิติปิโสภะคะวานะมามิหังสวาคาโตภะคะวะตาธัมโมสันติทิโกอากาลิโกเอหิปัสสิโกโอปนายิโกปัจจตังเวทิตะโมวิญญูหิติวิญญาณัญจสังฆานังอรหังพุทโธอิติปิโสภะคะวานะมามิหังสุปฏิปันโนภะคะวะโตสาวกสังโฆอุชุปฏิปันโนภะคะวะโตสาวกสังโฆยายะปฏิปันโนภะคะวะโตสาวกสังโฆสามีจิปฏิปันโนภะคะวะโตสาวกสังโฆญาทินังจตาริปุริสยุคานิอัฏฐปุริสปุคคลาเอสะภะคะวะโตสาวกสังโฆอาหุนัยโยปาหุนัยโยทักขิณัยโยอัญจริกรณิโยอนุตตรังปุญญเกตังโลกัสสาติธาตุปริสุทธานุภาเวนะสัพพทุกขสัพพะยาสัพพโรคาวิมุจจันติ
อิติวุฒามะโทติริยังสัพพะทิสัพพตตายะสัพพวันตังโลกังเมตตากรุณามุทิตาอุเบกขาสหกเตนะเจตสาจาตุติสังภริตวาวิหารติสุขังสุปฏิสุขังปฏิปุจจตินาปาปกังสุปินังปัสสติมนุสสานังปิโยโหติอมนุสสานังปิโยโหติเดวตาลคันตินาสะอากิวามิสังวาสตังวากัมมติตุวตังจิตตังสมาธิยติมุขวันโนวิปัสสีนติอาสัมมุโลกลังกโรติอุตริงอปติวิจันโตปัมมะโรคุปะโกโหติอิติอุตตมะโตติริยังอเวรังอเวราสุขจีวิโนกาตังกุญญะบาลังไมหังสัพเพภาคีภวันตุเตภาวะตุสัพพมังการังราคันตุสัพพเทวตาสัมมาพุทธานุภาเวนะสัมมาธัมมานุภาเวนะสัมมาสังฆานุภาเวนะโสติหนตุนิรันตรังอรหังพุทโธอิติปิโสภะคะวานะมามิหัง